লক্ষ্য করো। হো, উবা কে বেটা, বইছা, sit down please, উবাইলে 100। ও, বও। হেমনে লাগাই দিলে বালা, কিতা কও? ইনকাম ট্যাক্স দিলাইলে। লক্ষ্য করো, সেই সময়র বাদশার নাম আছিল ইউসুফ জুন্নওয়াস। নাম কি? ইউসুফ জুন্নওয়াস। দেখি গল্লা টানো, ওগুলো দুইটা বাড়ি দেই। দুম বাবা উঠার করো, উঠ, বারো। উঠোস না। অনো বইয়া বাদাম খায়, উঠতে নি? আর খাইতো না। গল্লা দি বাড়ি এলি মুন্দুরিয়া। লক্ষ্য করো। ও ভাই সাহেব, বাদশার নাম ইউসুফ জুন নওয়াজ। বাদশায় তারে খোদা কয়। কও নাউজুবিল্লাহ। মানুষ খোদা অইতো পারে নি? অইতো পারে না। ঠিক না, ঠিক না? হে তারে খোদা কয় আর মানষরে মাল্টিভিটামিন দে। মাল্টিভিটামিন বুঝো নি? টেকা, টেকায় মানুষ বেকা অই যায়। টেকায় মানুষ বেকা অই যায়, মাল এ অইলে খাল্লা অই যায়। এ গরিবে যদি 100 টেকা গুজে হুনে না, কয় না, সিগারেট খায়, টেং নাচায়। কয়, "কিতা কস?" বুলে, "টেকা।" বুলে, "টেকা নাই ওর। যেবা আছে বাঁচা দা।" হাছা মাতছে না মিছা মাতছে? মুনাফিকের নিশান কটা? তিনটা। কথা মাতে, মিছা মাতে। আমানত থইলে খিয়ানত করে। ওয়াদা করলে লঙ্ঘন করে। মসজিদে টেকা থইলো খাইলায়, কয়, "আমার ইমান ঠিক।" নানি? ওই ইমান ফাকা, বুঝা যায় ছাতকে সিমেন্ট দি ইমানরে ফাক্কা করি দিছে। কোন সিমেন্টের ফাক্কা ইমান কইতাম নি না কইতাম না? আমানত রাখিলে টাকা করে খিয়ানত, কয় ইমান ফাকা। হয় মুনাফিক বাপের বেটা করলো কোন যার শয়তানি। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মানষে টেকা পাইয়া বাদশারে খোদা মানইন, হে খুশি না বেজার? খোদা অই গেছে গণভোটে। ঠিক না, ঠিক না? আচ্ছা, বাদশার দেশো গণক আছিল। গণক চিনো নি? নাও চুরি, গরু চুরি, ইতা কয় গণক, এ আর অফিস সাব। ঠিক না, ঠিক না? গণক বুড়া অই গেছে, মানুষ একবার বুড়া অইন না নি? আয়না দি মুখ দেখইন না ঠেং দেখইন? মুখ। মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি পাকিলে ভালা লাগে না, ঘরো লাগি যায় তাল জাল। বেটিয়ে কইবা, "আমরা ঘরো বুড়া ঘরো না।" হাছা না মিছা? আর যেন যা মানষে ডাকে চাচা, না ভাইসাব ডাকে, ও চাচা, হবা হরো বেটা। তে যারা চুলদাড়ি পাকছে কোন ক্লাসো? চাচার ক্লাস। কোন ক্লাস? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, দাঁত পড়বো, এর বাদে আন্ডারগ্রাউন্ড। মাটির তলে লামা খাজি, ইটা ডাকে আন্ডারগ্রাউন্ড। মাটির তলে যাওয়া লাগবো না নি একদিন? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ইঞ্জিলটা চলিয়া গেলে হায় রে, হায় রে, হায়। ইঞ্জিল আছে না নি ভিতরে? ইঞ্জিলটা চলিয়া গেলে হায় রে, হায় রে, হায়। ডাব্বাটা পড়িয়া রইব ফুল বিছানায়। ঠিক না, ঠিক না? এদিন মরা লাগবো না নি, মাটির তলে যাইতাম অইবো না নি? নাকি দেখো, বিদেশ যাইতে অইলে কিতা লাগে? পাসপোর্ট আর লাগে ভিসা। কবর দেশো যাইতে অইলে ইমান নামের পাসপোর্ট লাগবো আর আমল নামের ভিসা লাগবো। অইছে নি? প্রথম ইন্টারভিউ হল অইলো কবর, ইন্টারভিউ হল কবর। 2 নম্বর ইন্টারভিউ অইলো হাশরের ময়দান। 3 নম্বর ইন্টারভিউ হল অইবো ফুলসিরাতের ফুল। ঠিক না, ঠিক না? আচ্ছা, লক্ষ্য করো। এখন বাস, গণক বুড়া অই গেছে। গণকে কয়, "বাদশা, এগু ছেলে দেও, গণকি বিদ্যা থইয়া যাই, জীবনর লাগি একটা চিঠি থইয়া যাই।" কথা বুঝছো নি? বাদশায় তার মন্ত্রী অকলরে কইছে, "একটা ফুয়া তালাশ করি আনো, সুন্দরে সান্দরে, গঠনে গাঠনে, চালাক চতুর মেধাবী।" আস্তা দেশ তালাশ করিয়া মন্ত্রী অকলে বার করছইন একটা ফুয়া, নাম আব্দুল্লাহ ইবনে তামির। নাম কি? আব্দুল্লাহ ইবনে তামির। হে বাদশার বাড়িত থাকতো, রাজকীয় বিছনাত ঘুমাইতো, আর গণকের গেছে গিয়া বিদ্যা শিখতো। বিদ্যা কিতা? নাও চুরি, গরু চুরি, অইটা। আমরার দেশো বিদ্যা তো কততা। আলিফ বা তা নাই রে মান, ABCD-র অইছে মান, মাখন ফুলাও চায় না এখন, কেরাসিনের অইছে দাম। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, এখন আব্দুল্লাহ বাদশার বাড়ি থাকে আর গণকের গেছে বিদ্যা শিখে। তার রানিং ক্লাস 6 মাস। কয় মাস? রানিং ক্লাস 6 মাস। 6 মাস বাদে, 6 মাসের ভিতরে নানি আব্দুল্লাহ যায় বাদশার বাড়িত। হে বাদশা, যে পথেদি পড়াত যায়, আজকু গেছে গি অপোজিট সাইডেদি, আরো পথেদি। যাইতে যাইতে যাইয়া দেখে এক ঘরো এক মেসাবে পড়ইন লা ইলাহা, এই, জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।